두껍고 서구적인 입술이 안 어울려서 그렇게 하지 않은 케이스긴 하지만 그래도 워낙에 얇았기 때문에 입술 필러를 얇게 살짝 해놓은 상태거든요. 두껍게 하려는 목적이 아니고 본인이 가진 입술을 조금 더 탱탱해 보이고 탄력 있게 보이게 만들거나 또는 살짝 뭐 입꼬리의 포인트를 미세하게 너무 이제 듀 하는 느낌이 아니고 자연스럽게 하는 경우, 그리고 좀 나이가 있으신 분들은 주름선이나 약간 말려있는 느낌을 살짝 개선만 해줘도 훨씬 예뻐지는 부위거든요. 자연스럽게.